এগুর মুখ দেখিলাইছি। জানি না আজকে কিতা অইবো। ছি, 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 ছি। আজরাইলে কত মানুষর জান নেইন, ঘুম থাকি উঠিলে হুনা যায়, অমুক মারা গেছইন, হমুক মারা গেছইন। ই শয়তানিগু মরতো কুনদিন? এই, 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 মুখ সামলাইয়া মাত, কইয়া দিলামু। ঘুম থাকি উঠিয়া বারইছি, ইলা মাতবে না, নাইলে লাগাম টান মারি ছিড়িলিমু, উঙ্গা ছাড়ালর বাইচ্চা। ওবা, এরে হুনো, তুমারে ইনো কে মাতাইছে, আর তুমার লগে কে মাতছে? তুমি ঘর থাকি বারইয়া উল্টা পাল্টা মাত লাগাইলায়, ইদানিং কিন্তু আনি ফুরুচ্চা তুমি বেশি করিলায়। কিতা, কিতা, কিতা হুরুচ্চা? তার হুরুচ্চা ডাকরায় কেনে? লাত মারি নমস্কার, মাতর লগে তুই তুকার, তে ডাইরেক্ট মন্তাজ কইয়া মাতে না কেনে? ইয়া মালিক, ইয়া মালিক, যেতা কর রে। তোর বাপে এক জীবন কাটাইছে আর তুই এক জীবন কাটাইয়া যাইরে। যুদি জানতাম হুরু থাকতে তুমি বড়ই অতা করবায় নানি, তে তুমারে যেলা কুরো কাকো লইয়া নানি চাইরোবায় চক্কর দিছলাম নানি, লাত মারি বাড়িত তালাইয়া মারিদিলাম নানি, আল্লার ফুয়া। রাখে আল্লায়, মারে কে? দেখছো? তুমি আগরও শয়তান আছলায়, অখন কুরো শয়তান রইছো, বুঝছো নি? অতার লাগি নানি অখন অতা কথা উঠিয়া করে, ইয়াল্লা, ইয়াল্লা, তে তো হুরু থাকতে আমার জান বড় রিক্সো আছিল, নি? বড় রিক্সো আছিল, বেটা সুযোগ পাইলো, আছাড় মারি দম নিলো কিয়নে, দম নিলো কিয়নে, খরাপর ফুয়া। এ রে, এ মনাই, খবরদার আমার বাপ তুলিয়া আর একটা কথা কইবে না, নাইলে টান মারি ছিড়িয়া লাই দিমু। হুনলায় নি গো সোনার মাই, রাইত ফুয়াইলে খেতা নাই, খেতা নিলো কে? বসঞ্চার বিলাইয়ে, বিলাইয়ে না কিতা করছে, উচুক্তি মুতিছে রে। বড় বাবা, বাবা যে ডাকিয়া মাতরায়, বাবারে চাইছো নি বুড়া কি বয়স? না খাওয়াইছো? আমার দাদা আমরার ঘরো মরছইন। আমরার ঘরো মরছইন। তোর ঘরো মরছইন। হ্যাঁ? দাদা তোর ঘরো মরছইন, বড় এক সুনামর বিষয়। তুমরা মারছো আমার বাপরে। কিতা মারছি? তুমরা মারছো। এ রে, বেশি মাতিস না। তুমরা মারছো। বেশি মাতিস না। তুমরা মারছো। ও গা, চাচি। হ্যাঁ? চাচি কই বাড়ি? এই, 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 বাচ্চা চিল্লাই। খালা আমার বউরে নিতে আসছে। ইয়া আল্লাহ। আরে বাবা, ওই, ও বাবা, ও বাবা। ও বাবা। ও বাবা। ও ভাই, ও ভাই, ও। ইয়া, ইয়া, ইয়া। এ মানুষ বেলা না, বেলা। ও বাবা, ওই তো দিত না। ও বাবা, লা, লা, লাও কি? তুমি চিনো নি তারে? কেনে? চিনো নি তারে? তারে মাতাইছি নি? কিতা বা, কিতার লাগি আইছি কেন? আল্লাহর ওয়াস্তে আইছি রে, উপাস মানুষ। উপাস মানুষ? ও। তারাও ভাত খাইতে পারে না, তুমার ইলাইব নি। ও, আমি দিতে অইব, ওই, ওই, আমি দিলাম। যে মিরাজদা, আল্লাহ দিছে। যে মিরাজদা দিব, যে মিরাজদা, যাও, করো, যাও। না রে বাবা, বুড়া বেটা। ও, এই নে দিল দরিয়া তার মানুষ, দিবা তাই, দেখা। ও সোনা মাইগে, হকিরে যে কায়দা করে দেখরায় নি, তে যা তোর বাপে দেখ করতে দে। ও ভাই, আমার উঠানে দিয়া দে, মানে টেং টেং ভাঙ্গিয়া ভাঙ্গিলিমু, আল্লাহর ফুয়া। ওই নি, তারে মারিতে, খালি তো মারামারি উচিনু। দেখো, মারিয়া ধরতে পারো নি, মারিয়া ধরতে পারো নি, দেখো। জুরে ভাত মারো না, পেটে বুকে ধরিতে করিয়া লম্বা লম্বা মাত। ফকির বানাই দিলে আল্লায় দেইন, তুমার এখান আমি কিপটামি করি না, তুমার এখান কিপটামি করি না, বুঝছো নি? দিলে বড় নোটই আমি দেই। ধরো বা। ইয়া আল্লাহ মালিক, মাত্র 5 টেকা দিলা নি, অত বড় এক মাইরির মাঝখানো আইলাম। মুজা মারো, মুজা মারো, আল্লাহর ফুয়া। আইলা না ডাকলাম, কায়দা করি গেলায় বাপর গেছে। ও 5 টেকা, 2 টেকা হে দেউ। আর বিশেষ করি ফকির অকলরে শিখি দে, ওই দেখ, এখন আইয়ে 10 দিমু, 10 দিমু, লাল টকটকা লুট। অইছে, অইছে, তা ধর। ওই নে 10। দোয়া করি, চাচার পেটর তলায় যে বেদনা করে, গ্যাসর বেদনা, চাচা। ইনশাআল্লাহ দোয়া করবো, ইনশাআল্লাহ। আপনার দিল আলা মানুষ, আপনার দিল বড় আছে। আচ্ছা রে, বুঝছো। তাই না, ইচ্ছা বড় আপনি। ওই এবারে, এই, এই, ভাই, ওই যে 20 টেকা দিমু, ভাই। হ্যাঁ, হ্যাঁ। ওনে 20 টেকা। এই, কি? ও ভাই, আয়, হকলটি জারি লিমু। ও ভাই, আয়, তোরে আমি 30 টেকা দিমু। না। এই, এ ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, আয়। না, এ ভাই, আইও। আরে বাত নেই, দেখ, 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 এই, এই, ভাই, ও ভাই, ধর 10 নে। ও নে আরো 5, 15। ইবাদে যাইবে না, ই বুড়ার দুয়ারে যাইবে না, বুঝছো? ওখানে থাকবে। আমি দরকার লাগলে মাছ রান্ধাইমু, মুরগ রান্ধাইমু, গরু গুত রান্ধাইমু, ওলা ভাত খাইবে। আপনি দিল আলা মানুষ, তাই নিয়ে আপনার দিল বিরাট। ওলা আল্লাহ দোয়া করি। আপনারে আরো দিবা। আরো দিবা। হিংসা বোধে বড়া বেটা, হিংসা বোধে বড়া, ওই যে, ওই যে হিংসা বোধে বড়া। হায় রে হায়, কি যে হিংসার বোধ করে দয়ার আল্লায় দেখরা। হকির লইয়া টানাটানি লাগাই দিছে শেষ মুহূর্তে। আইয়ো আল্লাহর, আইয়ো। এক বিঘা বেচিছি, আইজ হকলটি তোর উপরে কিবা দাঁড়ি দেয়, আয় আবার। হকির লইয়া দিলে আল্লাহ ভাই। জি, জি, ও জি, আল্লাহ আল্লাহ, কিবা আল্লাহ। একবারে ভাই নাই। আল্লাহ ওই নে, দিবা, ওই আল্লাহ নে, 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 ইটা কুনু কি হিম্মত আছে নি? গুয়া এক বিঘা বেচছি। তোর আল্লাহ ভাই মাতি দিলাইবে। তোরে আমি যা টেকা লাগে দিমু। আপনি বিরাট বড় মনে। আপনি বড় মনে। আয় আমার লগে। এ ভাই, এই যেখানে এই যে, তুই কই দিতে ভাই? এই, এই, এই। ওই দিলাম নি 10। হ্যাঁ। আরো গরু আছে, আবার আরো কাপড় চোপড় আছে। আমি নয়া লুঙ্গি দিমু, নয়া গেঞ্জি দিমু, নয়া শার্ট দিমু। এই। আমার ঘরো লইয়া যাইমু, ওখান গিয়া তুই ভাত খাইবি। তোর বউরে শাড়ি দিমু, তোর বউরে অগুন নাই, অগুন নাই। এই, এই ভাই, এই ভাই। ও নে। এই ভাই। দূর। ভাই, এই রে ভাই, কিতা? ভাই, আমার ঘরো এ ভাত খাইবি। তারে আমার ঘরো নিলাম, আমি তারে গুস্ত দি ভাত খাওয়াই। আমি খাবাইমু তোরে, ফিরিত থাকি মাংস লইয়া, তুই আমার ঘরো। এ রে বাসা, বেটার ঘরো আনি ইতা খালি ফসা ফসা মুরুক খান, বুঝছো? যে আমার ঘরো যাইবে, গরু গুস্ত খাইবে, আইও। না রে, তুই আমার ঘরো খাইবে। এ রে বাসা, আরো গুস্ত খাইবে। যে কোনো ঘরো খাবাইলাও না কেনে আমার। এই, আমি খাবাই আমার ঘরো। তুই আমার ঘরো। আমার ঘরো। এ রে, আমার ঘরো আইও। আইও। এ রে, আমার ঘরো। আমার ঘরো। এ রে, এ রে, আমার ঘরো। আমার ঘরো। এ রে, এ রে, ওই, যা, ফরাত, হ্যাঁ? সরি। সরি নি? আমিও দিছি। সরি। কিতা? সরি। সরি। আপনে তো বড় বাদ মানুষ, পুরুষর উপরে আত তুলইন। হাছা নি? আপনে তো বড় বাদ পুরুষ, আমার উপরে ছেপ ফালাইন কিলা? হাছা নি? হাছা কইছইন নি আপনে? জি। তে আউট। ওয়াল্লাহ, ও মাই গড, মাই গড, মাই গড, মাই god. Sorry. Sorry, না নি? সরি। পেটো মারি দিলা না নি? সরি। সরি। না নি? আমিও কম না। সরি। Sorry. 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 আমারে সরি দেও। আপনে আমারে আগে ধরছইন, আপনে আগে আমারে ছাড়ুন। আপনে আগে আমারে ছাড়ুন। আপনে আগে ছাড়ুন, আপনে ধরছইন আগে। আচ্ছা। দেখো, অত বেয়াদব ফুরি আমি জীবনে দেখছি না। কিতা? আমি বেয়াদব ফুরি? ও বাক্কা। ও, কইছি বেয়াদব। তুমি কিতা করবায়? দেখতায় নি কিতা করতাম? কিতা দেখতাম? ইয়া মাবুদ। ও কিতা? আমি বেয়াদব। তে আর আমিও বেয়াদব। যা। মারি দিমু। পালাও। মারি দিমু। পালাও। পালাও। ওকে পালাও। বেয়াদব ফুয়া। দুনিয়ার কত মানুষরে আজরাইলে দেখে, ই বেটারে দেখে না। ছি, ছি, ছি। আল্লাহু আকবার, আল্লাহু আকবার। মানষে চাচাইন্তে কত মায়া করে। আরে বেটা, আমার লগে কত দুশমনি করে। ও বা, ও তিচ্ছা। হ্যাঁ? বইয়াও। কিতা বেটা? কদুরে লইতায় কই? কদু কই বেচতাম বেটা, ডুম্বা থাকি আনছি। বুঝছি, কদু বিছরার থাকি কদু আনছো, ডুবার থাকি আনছো, ও বা। কদু কিন্তু চাইতে বুড়া লাগে। দূর বেটা, ইগু একবারে খেসমা বেটা। আমার গাছর কদু একবার খাইয়া দেখ, এরপরে কইস। বুঝছি। ও কদু যদি হিজে না বাদে তো আরো তিন সমস্যা। আরে বাবা, যদি না হিজে তুই আমারে কইস। ভালা অইবো তো তুমি কইরায়। দূর বেটা, ফালতু, একবার খাইয়া দেখ, তুই যে খাইয়া ভালা লাগে না, আমারে তুই কইস। মুরগি দি নিয়া খাইস একবার, খাইয়া। মুরগি দি, মুরগি দি না নি? হ্যাঁ, মুরগি দি খাইস, খাইয়া আইয়া তুই কইবে, মতে ওয়া কইবা। হ্যাঁ। তুমি কইরায় রে বাবা রে, পুতরে কদু ভালা অইবো, যাই হোক, কদু খাইছি না, বাক্কা দিন অই গেছে, বুঝছো নি? মুরুগ দিও খাইতে অইবো, কদু কিন্তু জানি মুরুগ দি খাইলে স্বাদ দেয় ভালা। নিয়া দেখ রে বাবা, খাইয়া তুই আবার ঠিকও আমারে তুই কইবে তুই আইয়া। ই কদু রে বাবা, যেই সেই কদু না, ই মতির কদু রে বাবা। ও বা, কদু ঠিক আছে রে বা, কিন্তু চাইতে লাগে বুড়ার বাচ্চা। আচ্ছা, দেখি। এ বাবা, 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 নখ মারিস না বাবা, নখ মারিস না একটু। আনাইলে আমি বেচতাম পারতাম না রে বাবা, নখ মারিস না, নখ মারিস না। আচ্ছা, দাম কত কও? দাম? এ দাম 70 টেকা। 70 টেকা? ও বাদে, ও বাদে রে বাবা। 50 টেকা দিমু দিবা। না, না, 50 টেকা। এ, মতি, মতি, আমার দাম দেখছেন? ইগু কিতা করছে? ইগু বেচতাম। কত দিতা? ইগু 70 টেকা অইলে বেচমু। হে কত কইছে? 50 টেকা। 80 টেকা আমি দিমু। হে? আমি 80 টেকা দিমু। 90 টেকা দিমু। আমি 110 টেকা দিমু। 110 টেকা, হ্যাঁ। 120 টেকা দিমু। আমি 130। আমি 140 দিমু, কত? আমার 200, 200 টেকা দিমু। এ রে, ফুরুচ্চা বেজাল করিও না, আমি 250 টেকা দিমু। 250? হয়? আমি 260 দিমু, দিলে আমারে। নি বাবা, ই চাচা বাদে যা যে বাটে জিমিদার আরম্ভ করছে, আল্লায় জানইন কত টেকা উঠবো গিয়া আমার। ও বা, মতিচ্চা হুনো, তুমার লগে আমি আগে কদু লইয়া মাতিছি, তে তাইন 260 টেকা দি নিবা গেগিলান। ও বা ফুরুচ্চা, সব জাগাত কিন্তু বেজাল করি না, বুঝছো নি? আমি 270 টেকা দিমু, কদু আমারে দেও। ওই নি, কাকেক, পারতে না, তোর বাপেও মারামারি করি আমার লগে পারছে না। আমি 280 দিমু মতি, কদু ইগু আমার, আর কুনু লাউটায় নিতে পারতে না, ই কদু কইয়া দিলাম। তে দিলে রে বাবা, 280 টেকা দিলা, বেচাই যাই গি আমি। এ রে, বেটার গেছ থাকি 280 নিবা, লাগাই দিমু আমি তুমার গলাত ফাঁসি, কদুরে লইয়া আমি পয়লা তুমার লগে মাতিছি, কদু আমি নিমু। 290, 290 কদু আনি আমারে দেও। দে, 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 আমি দিলাম আনি, আমি আনি, আনি দে। দে, দে, দে। এই, বাড়ি মারি গাল দাঁত ভাঙ্গি ফেলাই দিমু। খালি কুদাও কেনে বাবা? কেনে? আমি 350 দিমু, তার বাদে কদু আমার ঘরো যাইতো। আচ্ছা, তে নগি, নগি, নগি। আরে, উবা মিয়া। হ্যাঁ? তাইন 350 দিয়া কদু নিতা পারবা? আমি কিতা 450 দিয়া কদু নিতা পারতাম না? 450 দিমু কদু আমার। আল্লাহ, শিখাইস না। আমি হাফ কুনিয়ালুর দিমু, 500 টেকা পাইছত কদু আমার। আল্লাহ, 500 টেকা। এ রে ভাই, ভাই, এই, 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 ভাই, কিতা? আমার কদু? ওবা, হুনো, বেটা কত কইছইন? 500। 500, 500। হাফ কুনিয়ালুর। 550 দিমু কদু আমারে। 550 নি? ইয়া আল্লাহ, বুঝছি নিতে নি। তোর গুতেও এত না কদু আমার কাছে কিন্তু মতি। আমি তোরে 620 টেকা দিমু, যা। 600? আয়। আমি 700 দিমু কদু আমার। হয়। আমি 700 দিমু। তুই নি? অয়। আমি 800 টেকা দিমু, কদু আমার। আমি 900 টেকা দিমু, কদু আমার। এ রে মনাই, মুখ সামলাইলা। 30 টেকার কদুরে তুই লিলামো তুলিয়া বাড়াবাড়ি করিয়া এক টানে 900 নিরেগি। কুনতা বুঝবায় নি? কিতা দুশমনি মিটানি লাগাইছত আমার লগে? তুমি নিয়া ইতা খাইতা পারতায় না রে বাবা। মনাই, তুই 900 টেকা দিলাম আমারে, তুই কদুটা লইয়া যাগি। ইতা মাতি। বুঝছ নি কুনতা? বুঝছ নি, 30 টেকার কদুরে হে নানি বাড়িয়াই বাড়িয়াইয়া কই লইয়া গেছে। আমি তোরে দিমু 930 টেকা। 930? অয়। 930? অয়। বেটাগিরি দেখো রে আমার লগে। হ্যাঁ? ইয়েস। দেখিল তাই? আমি নিমু। তুমি নিবায়? অয়। আচ্ছা। আমি দেখি। 930 পাইছো নি? অয়। 935। 940। 940। অয়। 945। 950। 960। 970। ও বাবা, তোমার টেকা বাড়ে, সমস্যা কিতা? তুমি টেকা নিতায়, কত দিতায়? 970 কইছো? হ্যাঁ, আর উঠতে পারতায় না, শেষ। বাতাসও বার করি দিলাম। কদু নিয়া আমার লগে বাড়াবাড়ি করিয়া খাইতায়। তুমি খাইতে অইতে পারতায় না। কদু খাইলে আমি খাইমু, টেনাইর পুয়ায়। ইতা জিবরা কেউরর রইছে না। 975 টেকা, কদু আমার। 5 টেকা বাড়িয়া নিও, কদু নিতায় কি? ওই দেখ মন্তাজ ভাই যে কিলা নেয় কদু উগু। হে চিনছে মন্তাজ আলী রে। হে কথা কইছে 975, আমি 985 টেকা দিমু। 25 টেকা রাখিলিমু বিড়ি খাইতাম, নে, ইয়া তোর বাপর গরু। কিতা? 985? আল্লাহ রে, আল্লাহ, কিতা কইছো আর কিতা মাততাম, দুশমনে অখন আমারে চিনছইন না। হায় রে, দুশমনে কততা দুশমনি কররা, বুঝছো নি? কিতা? 995 কত দাম আমার? 995। হায় রে আল্লাহ, 5 টেকা লাগি কিতা মন্তাজ ভাই আটকে বনি। কিতা মাতে? তার বাপে ধাক্কা লইয়া আমার লগে পারতো না, কুনুদিন কুলাইতো। তুই কথা কইছ? 985। 95। আমি 1000 দিমু, 1000 দিমু, কত দিমু আমার? বা, আর বাড়তি নি। শেষ। তে তুমি 1000 টেকা বেটার কাছ থাকি নিও, হ্যাঁ? কদু বেচিয়া, হ্যাঁ? আমি যাই। আমি নিমু। এই, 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 দাদি কে নাল মারে না কেন বে? এ, আমার নাই। ইয়া, ও কি লেগে কি চাল্লা? 1000 টেকা দাও। বা বেটা, রাখ, ধর, 60 টেকাটা 50 টেকা বেচতে আছে বাজারে নিয়া বেচি লাই। ইগোর অবস্থা এখন খারাপ ভাই, ইগো কিলা, তুমি কিতা কও? ও 1000 টেকা দাম করলা। হ্যাঁ, আমার লগে প্রতিদ্বন্দ্বিতা আইলো না, গেল কি, আমি ওখানে 1000 দিমু কিলা? আমি তো জানি না রে বাবা। তুমি আমারে 1000 টেকা দাম করছো, আমারে 1000 টেকা দিলাও। ইতা উলিত নি, 1000 টেকার কদু নি, কিতা মাতে বুড়বকি মাত, হে আমার লগে লাগাইলো, আমার লগে হিরাহিরি লাগাইয়া, হে লিলামো তুলিয়া 1000 টেকা আমারে যায়গি, 1000 কদুর দাম তুলিয়া যায়গি তার বেশি। আস্তা, আস্তা কদুর বাবা, তুমি জানো কসলে কিতা করছো, আমি কোন নিতে না, ইতা নিতে না রে বা কেউ। ভাইয়ে, ভাইয়ে, 100 টেকা দিলাই বিনে। না, আমারে 1000 টেকা দাও, 1000 টেকা কইয়া গেছে মনে হয়। ইয়া, দেখরাই। দাও, 1000 টেকা দাও। কৌশলে বেইনর মারি মারিয়া গেল লাগি আমার রে। তোমার কদু, খাইবা কত আরামে। 500 নাকি? না বা, 1000 টেকা দাও রে বা আমার। দূর করিস না। তুমরা রে কাকা খেস খেসি এক গলা রে বাসি না, ধরো। আগে দাও। এ মনাই, আধা খান নাকি বে তুই? ডাকিয়া লাভ নাই, হে কাম লইয়া গেছে গি। আর আমার 1000 টেকা রইয়া গেছে, আমিও যাইরাম গি। আচ্ছা, ও মনাই, দেখরায় নি, কৌশলে আমারে মারিয়া গেল গি। তুমি কওছাইন, তুমার ন্যায্য মূল্য কত? 50। টাটা পড়ার কপাল দে। কিগিয়ে কইছিল? ভূতে মারিয়া ফেরতর হাওলা করছে, আরো ভাই আইতাম, আর টাটা ফলাইয়া 1000 টেকার ফান্দো পড়লাম, নিয়া কিতা কথা হুটকি ছিড়াও এখান অইতো নাই। কেউ লেউরা আছো নি রে? মন্তাজ আলীর অউ কদি 1000। আর তারাই দিছে আমার ভিতরে বাসটা। আল্লাহ, ইয়া মালিক, ইয়া মালিক, ইয়া মালিক। হবে রে দুই দিন আগে পরে, আসল ঘরে যাইবা তুমি। কাস্টমার দেখা যায়। আমার আল্লাহ নবীজির নাম লও রে মনে মনে, আমার আল্লাহ নবীজির নাম। ও ভাইসাব, 4-5 দিনের উপাসি ভাইসাব, কিছু টেকা দিয়া যাউক্কা, খাইমু নে, দোয়া পাইবা নে। ওবা, সব খুলো। হ্যাঁ? দেখি তুমি মতই ভাই নানি? হ্যাঁ? আস্তা গাঁওর মানষে চিনলো না। ই দুইটা চিন লাগলা। নাম গোপন রাখা লাগবো। বাবা, কিতা অইছে? মাতো না কেনে? জিগাইলু। ও ভাইসাব, মাততাম কিতা? পেটর ভুকের জ্বালায় মাতুত মুখে দিয়ার না। মনে কয় একটা টেকা দেউক্কা আল্লাহর ওয়াস্তে। টেকা দিতাম? কিতার লাগি টেকা দিতাম? তুমার আত আছে, পাও আছে, তুমি কাম করতায়। তুমি কিতা করতায়? ও ভাইসাব, আত আছে, পাও আছে, মোর চলে না, মোর নুন দুই চউখ অন্ধ। দুই চউখ অন্ধ তো তুমি আটো কিলা? আটি, টারে টুরে ভাইসাব, টারে টুরে আটি। হ্যাঁ? ওই তো, ওই তো। ও, টারে টুরে। ও ভাইসাব, ইতা চুর বাটপারে পড়ি গেছইন। কত তো ধান্দা করিয়া খাইন। বুঝলাম না। আমি যেন চুর বাটপার আছলাম, ইগে বুঝলো কিলা? আমি যে টাইমে জেলো যাই, ই টাইমে তো হে ছুটো আছিল। ওই, ঠিকই কইছো রে বা, বাটপার অকলে দুনিয়া ভরি গেছে। ও বা, তুই কি করে খাই? আমরা যাইবার তো। আমি অন্ধ, কপাল মন্দ খুদাইও না, 1 টেকা দি। এই রফিকুল, তুমরা ইনো কিতা করো? আর কিতা করতাম, ও তো কই না নি, ভিক্ষা খুঁজে বেড়াই রাস্তা আটকে না। তুই তো জোয়ান ডাক্কর বেটা। এ ভিক্ষা করতো কেনে? এই, তুই কাম করস না? তুই জোয়ান ডাক্কর বেটা। এ? এরে তো মতইর লাখান লাগে বে। জি অয়, আমিও তো পয়লা দেখিয়া বেটারে কইরাম বেটা মতই। দূর মিয়া, খালি মতই মতই কই আমার মাথা নষ্ট করলিরায়। পেটর ভুকর জ্বালা পেটুর জ্বলের, পারলে 50 টেকা দেও, মানে গিয়া ভাত খাই। এই, তোর আত আছে, পাও আছে, তুই কাম কাজ করি খাস না কেনে? তুই ভিক্ষা করতে কেনে? এরে হুন, আমরার গাঁওর এগু মতই আছে, এ বর্তমানে জেলো। যাই হোক, চেয়ারম্যানও মোর কথাটা মনো রাখছইন। এই, কিতা সুন্দর তো? ইখানো ভিক্ষা পাইতে নায়, অইন্য বায় দেখ। বুঝি লিছি, বুঝি লিছি আপনার। ভোলাগঞ্জে পাত্তর আর আপনারা মন মিশি গেছে, সমান আপনারা পাত্তরর লগে। পাইতাম না যে এর কি। যা, যাগি, যা। এই, এই, উনি যা, উনি যা। হ্যাঁ, হ্যাঁ, কিতা? কিতা অইছে? তুই নু কানা, চউখে নি দেখস না, অনে আইলে কিলা? হ্যাঁ? এ, হুন, হাছা কথা কইলা, তুই মতই কি না? তুই হাছা কথা কইলা, 1000 টেকা তোর লাগি আছে। এ আল্লাহ, মুই মতই চিনি লিছইন আপনে দেখা যায়। জি, জি, মুই মতই। আচ্ছা, এই, জি। তুই পরিচয় গোপন রাখছস কেনে আর ই বেশটা ধরছস কেনে? আপনে তো জানইন, আমার বউরে এক চড় মারছিলাম করি, বউয়ে থানাত গিয়া কেস দিছে, জেলো আছলাম। জেলো যেদিন কোর্টো উঠি, আল্লায় কইছে, "তুই খালি বারাইবে, তোরে সাত পিস করমু।" অউ ডরে আমার পরিচয় গোপন রাখিয়া অন্ধ অইগেছি, যাতে পায় না, পাইলে তো সাত পিস করলে জান বাঁচানি ফরজ। ইয়া, ইটা তো দেখা যায় বড় বাদ মানুষ বা। ইটা মানুষ না, এক চড় মারায় মুই মতইরে জেলো খাটাইছে, কত মানুষর বাচ্চা দিতা। এ হুন, কি? তুই একবার আমার বাড়িত যাইস। আচ্ছা। গেলে ওইটার আমি খবর দেই না, বিষয়টা মাতমু নে। জি, আচ্ছা, জি। আর হুন, তোর টেকা পয়সার দরকার নি? ওর ইতা টেকা পয়সা লাগতো না, ইটা একটা বং ধরছি, জান বাঁচাইবার লাগি। যাই কি? সালাম আলাইকুম। আচ্ছা, যা। বং ধরলাম, বুঝলি না? তোমরা কই যাইতা? আমরা বাজারো যাইতাম। যাই হোক, এক লগে যাইমু গি। ভালো টাটা করছে। কি গিয়া কইছিলি বাবা, রিয়া যাইতাম। বেচার লুকর বেচার লুক। বেচার লুকর বেচার লুক, আমারে টাটা ফালাইয়া 1000 টেকা আমার উপরে ফালাইয়া দিয়া গেছে। হে কাজলি, কাজলি গো। কিতা অইছে? ও ভাই, ও ভাই, দেখতা না গো কত মাল অইবো। কান্দো কেনে? কান্দিরাম নি সাথে। আচ্ছা, কত টাকার দাম কত অইবো? ইগু আর কত অইবো? 20-30 টেকা অইবো। দূর যা, 1000 টেকা। হ্যাঁ? 1000 টেকা কিনছি। ও কদুনি? ও। কে কিনাইছে? আর মাতিস না, আর আমার দুশমন, হ্যাঁ? দুশমনর ঘরর দুশমন। রাস্তাত পাইছে মতিরে, হ্যাঁ। পাইয়া ওগু দাম দর করছে মনে কয় 50। হ্যাঁ। আমি মতির রাস্তা কিনিয়া কইছি, আমি তোরে 70 দিমু, 80 দিমু। তা করতে করতে 1000 টেকা দাম দিলাইয়া আমার উপরে বার গেছে, হে বাকি ও দুশমন, ও ঘরর দুশমন। মনাইয়ে নি? ও। আচ্ছা, ও কিতা করছে? ও বেটি মনাইর বউ। ডাক দে। বারো আবার আছে, দেখি আবার যাও, থাকো দুটা। ওই যে। হ্যাঁ? আসসালামু আলাইকুম। কিতা চাচি আম্মা? ওয়ালাইকুম সালাম গো মাই। ওই যে তোমার জামাই মনাইয়ে, আমার জামাইরে দিয়া 1000 টেকা দি কদু লইয়া দিছে। ইগু কিতা আমার দুশমনামি করলো না আপনগিরি করলো? ধরো কদু তুমি লও। মাই গো, 1000 টেকা দিয়া আমারে লইয়া তোমার জামাই না রে, হে মারছে। ও কিতা তুই নাকি গো মাই? আর নানি চাচারে 1000 টেকা দিলা, তারেও নাই না রে জিল। আমারে দিল, আইয়া হে কান্দা মাইও নাই। চাচাজি, ই 1000 টেকার একটা কদু, ইটা নিয়া আমি কিতা করতাম বা? তাইন যদি হুনইন ঘুরাইয়া আমারে কাটিলিবা। তারে কইস না, নাকি গো মাই, চাচায় নানি 22,000 টেকা দি তার লগে বেলাম বেলিত করাত গেছলাম গিয়া রে, আমারে দেখিয়া নানি লিলামো উঠছে গো মাই, 1000 টেকা নিয়া লগ চাললো, আর আমিও জিসে জিসে নানি 1000 গিয়া গো মাই, বাদে তুই গেল গি, ওকে ঠিক করলে নিয়া যে আমার বউ গেল যাইব গো মাই। চাচা, আপনে এগু আনইন কিলা বা 1000 টেকা দি? তোর জামাইয়ে, তোর জামাইয়ে আমারে দেখিয়া নানি রিসা রিসি করিয়া ওকে 1000 টেকা চালাইয়া এ বাচ্চা আমি না, ইলা যাইস না, আমার বউয়ে কিলা চায়। আপনারা যে চিন্তা করইন বাবা, আমি এগু পারতাম না নিতাম। না, তুমি এগু নিতে না রে বাবা, না, আমি পারতাম না। গো মাই, এগু নিতে না, আমি পারতাম না নিতাম। 22,000 টেকা 1000। আমি পারতাম না। এ রে গো মাই, তুমি ও কদু কিনো, আর আমার 1000 টেকা তুমি দেও। আহা, কাজলি, কেউরে কুন্তা গছাইতে অইলে আগ মারি গছাই না, কৌশলে বুঝাইতা মাই। নগির গো মাই, আমার মাই নানি, তোর বংশ বুনিয়াদর মানুষ অকলটি বালা আছইন বে। আমার ভাতিজা গো আত্মার বেটা বেবান, আমার লগে অতা করতে আছলি নাকি রে গো মাই, সোনা মাই নি রে গো? চাচাজি, আমি ইগু নিতাম পারমু, নিয়া খাইলিতাম পারমু, আমি টেকা দিতাম পারতাম না। কেনে দিতা পারতা না বেটি? আমার টেকা নাই বা। লেইস ফিতা আলা ফেরিয়ালা আইলে কাপড় চুপড় কাটা বাটা চুরি বুরি লও। আর আমি কইলে নাই, আমি অখন এক বেফেদো পড়ি গেছি। ইগু নিতায় না নি তুমি নাকি রে গো মা? বাবারে, ইখান যেবলা বুঝরা আপনে, তাইলে আপনারা তো চাচা ভাতিজা, আপনারা কেনে কইতা অত রিসারিসি করইন, আর রিসারিসি কইরা কেনে কইতা 50 টেকার কদুরে 1000 টেকা। আমিও তো চিন্তা করি পাইরাম না, ওগু 1000 টেকা গেল। তাইলে ওগু লইয়া তুমি তা করে বাবা, আমি নাই, আমি কিনি। মাই, মাই, হুন রে গো। এ রে, তুমি বাবা, অত জ্বালাইয়া জ্বালাইয়া মাতিও না, তুমি আমার 1000 টেকা লইয়া ঘরো আইও, আমি তা জানি না, কদু লইয়া তুমি জাহান্নামে যাও। ইয়া আল্লাহ, ও কপাল রে, ও কপাল রে, হিংসাটা রে, মনাই, দেখবে নি, আমি লাভ দিলাম, তুই যখন কিতা করতাম। তাও রে দুখ রে দুখ। কুনু কেউ আমারে দেখতে পারে না। ও কাদু, 1000 টেকা তুটলাই কিলা, অখন 1000 কই পাইতাম, বউয়ে ঘরো উঠতে দেন না। ও বেটি, ও কাজলি, যাও রে কদিরা, এবড়া খাইমু নে, এবড়া খাইমু নে, কদি এবড়া খাইমু নে, এবড়া খাইমু নে, 1000 টেকা নাই, তোর বেটার তো টেকাও নাই, যা হট, হট। মন্দ, কপাল মন্দ, হায় রে হায়, এই দুনিয়ায় আমি বড় অসহায়, এই দুনিয়ায় আমি বড় অসহায়। এই, খাড়া, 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 খাড়া। তুই জেলো আছলে না? ও। ইখানো কিতা? ইনো আইছি আমার বইনর বাড়ি। বইনর? ইনো কিতা? আমি ইখানো আমার বাড়ি ওখানো, বুঝছস নি? জেলার ভিতরে তোরে বহুত বেটাগিরি করি দিছে। এখন আমার গাত আইছে। ওই মিয়া, কিতা মাততায় চাইরায়? আমি যেতা মাততাম চাইরাম, মনো অয় নি তোর? মনো করি দেখ, জেলার ভিতরে আমারে দুই তিন চড় মারিছিলে, সুযোগে পাইয়া। এখন তোরে নু চড়াইলিমু, তোর কুনু বাপ থাকলে ডাক, ডাক, ডাক তোর কুনু বাপ থাকলে। আছে নি তোর কুনু বাপ? আচ্ছা রে বা ভাই, অখন কাম নাই রে বা মারবার আমারে রে বা, কুদান দিবার রে বা। কেনে কাম নাই মারবার? বেশে বাঁচলাম জেলর এ ফুয়া, কুনতা মারতাম পারছি না। এখন তোরে ধরমু। দেখমু, আমি কইলাম নি, তোর কুনু বাপ থাকলে ডাক। ইগাও আমার গাঁওত আইছস তুই। ভাই রে বা, খুব ঝামেলাত আছি রে বা ভাই, জেলর মাইরটা ইনো করিও না রে বা ভাই, বুঝছো নি? আমি আরো কুটুম বাড়ি আইছি রে বা, সোনা ভাই নু রে বা। একলা ভাইয়া রে, জেলো বড় বেটাগিরি দেখাইলিছলে। একটা ঠেলা মাইরা তুই ফালাইছলে আমারে রোটের কান্দাত। অনো, ওলা কুকরি খাইয়া ঘুমাইতাছি, কুনতা মারছি না। আস্তা রাইত মরে কামড়াইছে। কমলটা পর্যন্ত তুই নিছস কি? মাগার, এখন সুযোগে পাইছি রে, সৎ ব্যবহার করমু। ই দুঃখী চেহারা দেখাইস না আমারে, দুঃখী চেহারা দেখাইলে লাভ অইতো নায়। নাকে মুখে এমন চড় মারমু, বদলা লইমু জেলে গেলে। আচ্ছা রে বা ভাই, তুই আর আমার লগে ঝামেলা বাড়াইস না, যাগি রে বা ভাই অখন। যাইতাম না, কুনতা করতে পারবি না, আমার মাটিত খাড়া, আমার এলাকার মাটিত খাড়া। এই, হ্যাঁ, কিতা? তুই আগে জেলে যে খাইছলে, বুঝছত মানে আমার তোর মা। জেলের খাওয়ারটা বুঝছি করি, তো এখন সুদ করমু, সুদে আসলে উদ্ধার করমু। ও সুযোগে সৎ ব্যবহার করতে নি? হয়, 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 হয়। তা অইলে হুনিলা, আমি চারটা মার্ডার করিয়া জেলো আছলাম অত। চিনস নি আমারে? ভাইসাব, আগে কইতা না নি ভাইসাব? ভাইসাব রে বা, আগে কইলে তো আমি বুঝলাম নে। চারটা মার্ডার করছেন আপনি, নি ভাইসাব? চারটা মার্ডারর র‍্যাঙ্ক আমার লাগাই। ঠিক আছে ভাই। এক্সকিউজ মি, আপনি কিতা সাদ না নি? ওই, আমি তো সাদ। হ্যাঁ, আমারে চিনছত নি? না। টেকা অগুন বার কর, টেকা বার কর। কিওর টেকা? আমারে বুঝা দে। কিওর টেকা? বইনর বাড়ি আইয়া যেন আমার গেছ থাকি 3000 টেকা নিছলে, ভুলি গেছলে নি? বাদে গেলে গি জেলো, ই টেকা ইগুন দিতো আছিল কে? ও, ওটা, তার টেকা দে, দে টেকা দে। কিওর টেকা বে? অনু কয় বেটা টেকা পায়। কিওর টেকা পাইতো আমার গেছে? তুই জানোস নি ইতা বেশি? আমি না জানলে কিতা কয় নি, তুমার ইতা টেকা পায় মিয়া। টেকা দেও তার। কিতার টেকা জানোস না নি? হে বেটা, এই, বগলামি করিস না। টেকা অগুন আনা মাতি দিয়া, নাইলে কান আরি বড়িয়া আনি এমন তাবা দিমু, কান লাল করিলিমু। এ আফজল, আরে কিতা অইলো বুঝলে নি তুই? চাইরটা মার্ডার করি জেলো আছলা তাইন, জানো? অজ্ঞানী চাইরটা মার্ডার করছে। অয়, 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 অয়। হায় রে মতই রে। এ, বকরি চুরি ধরা খাইয়া বেগ জেলো গেছে। কিতা কইলে? বকরি চুরি? সরে যা না। এই সরে যা না। ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও। দেখরায় নি, তার সাহস দেখরায়। ডাকাইতের ঘরে ডাকাইত। ও সরকার, তুমি যে শাবানা বেগম, ও শাবানা বেগম, ডাক্তার তো মরি যিবা কিন্তু না। কই গো? কিতা অইছে? চিল্লাইরায় কেনে? হ্যাঁ? ইয়াল্লা, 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 আমার জানে তো আজকে অউ যে হাইন্দা থাকি শুরু করমু নানি, সারা রাইত ফুসাইবার তুমার লগে দরবার করিয়া। দরবার করতে বইয়া করো। বইয়া করতাম নি? বইয়া করো। আচ্ছা, আমি তুমার লাখান নায়। সারাটা দিন আছো খালি চাচায় আর ভাতিজায় মাইর করা। আমি অউ নামাজ তনি উঠছি। জায়নামাজ টামাইতাম নি না তুমার ডাকর জবাব দিতাম? আলহামদুলিল্লাহ, হুনিয়া বড় খুশি অইলাম। ওলা পাঁচ ওয়াক্ত নমাজ পড়িও। ফজরত তো ডাকতে ডাকতে উঠো না, বাদে উঠি আবার নমাজ পড়ো। 2টার সময় ডাক আরম্ভ কইরো। তুমি তো হাইঞ্জা থাকি ঘুমাই থাকো, সারাদিন রাউ চক্কর দিয়া মাইর করলায়, আর হাইঞ্জা বালা ঘুমাই থাকলায়। আর ঘুম যখন 2টাত ভাঙ্গি যায়, তখন থাকি শুরু কইরো আমারে ডাক, "শাবানা বেগম, উঠো, নমাজ পড়ো।" আমি তো আমার টাইম মতো এমনেউ নমাজ পড়মু। তুমারে কত টিকে কই, ওরে গো হুনো, পাঁচ ওয়াক্ত নমাজ খান পড়ো। নমাজ পড়লে দেখবায় মন দিল বালা থাকবো, আর মাইনষর লগে দরবার দারবারও করতায় নায়। নমাজ পড়মু রে কদর, নমাজ তো পড়তে অইবো, যেহেতু মুসলমান আমি নমাজ পড়মু, বুঝছো? এরে, নমাজ পড়মু পড়মু কইও তো গা মুসর দিলাইলায়। যদি কাইল থাকি নমাজ পড়ো না, আমি নিয়ত করছি আমিও আর নমাজ পড়তাম না। ই কিতা কইবে? এই, তুই নমাজ পড়তে না কেনে? আমার লগে তোরা বান্দা করছ নি? তুই যদি নমাজ না পড়ো, তাইলে তো আমার উপরে সারা গুনা আইবো, বুঝো না? ও আল্লাহর চান গো, তুমি অখান বুঝো। তাইলে তুমি যে নমাজ পড়ো না, আইচ্ছা যে খালি দুনিয়ার হকল বেজাল আনরায়, ই পাপর ভাগিদার তো আমিও অইয়ার। তা বুঝছি। বুঝছো? আল্লাহ যদি হায়াতে বাঁচায়, তো কালকে ফজর থাকি যেমনে নমাজ পড়া শুরু করমু, আর ইনশাআল্লাহ মসজিদে আমরা নমাজ পড়মু। যাও, তো যাও, ফজর থাকি শুরু কইরা কিতা এশার অক্ত শেষ নি? না, না। ইলাখান নায়, পাঁচ ওয়াক্ত সময় নামাজ পড়তা। আচ্ছা, পাঁচ ওয়াক্ত নমাজ পড়মু নে, দোয়া করিও, আল্লাহ তুমার জামাইরে হেদায়েত দিতা। আর কালকে ফজর অক্ত তুমি যখন উঠবায়, তখন আমি উঠিমু, উঠিয়া নমাজো যাই মসজিদো, অখান থাকি পাঁচ ওয়াক্ত নমাজ পড়মু। খুশি? খুশি। আচ্ছা। তবে আরেকটা কথা। কিতা? আচ্ছা, ই ঘরর বেটা তুমার কিতা চাচা লাগইন না নি? কিওর চাচা? বেটারে চাচা কইয়া স্বীকার করতাম না। গুলামর বাচ্চা, চান্স পাইলে ছুরি লাগাই দে গলাত। অউ যে তুমি একটা চিল্লানি দিলা, ইটা তুমি ঠিক করলায় নি? আল্লার বান্দা নানি, যারা নেকদার বান্দা, তারা চিল্লাইয়া কথা কয় না। বউর লগে আস্তে ধীরে নরম সুরে কথা কয়। ইখান বুঝো না? তে তুমি ই বেটার মাত মাতলায় কেনে ইখানো? ই তো তুমার চাচা, তান মাত মাততাম না নি? তুমি অউ কামটা আজকে কিতা করলায়? আফায় বুলে দিছইন তাইনরে টেকা 1000 ঔষধর লাগি। চাচা বারাইয়া যারা, লাউর দাম কিমান চাচায় জিকাইছইন, "ও বেটা, লাউর দাম কত?" এর লাগি তুমি বেটারে ডাকিয়া আইনা বলাইতে, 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 বলাইতে 1000 টেকা নিয়া লাউগু চাচার উপরে ফালাইয়া থইয়া তুমি গেলায়গি। অউ কামটা তুমি ঠিক করছো নি? ও, বুঝছি, বুঝছি। বেটায় কদু লইয়া বাড়িত আইছে নি গু? ওই। আইয়া কিতা কইরা? আইয়া আমারে দেখি চাচি আম্মায় ডাকরা। দৌড়াইয়া গেছি বারইয়া। যাওয়ার বাদে জিকাইলাম, "কিতা অইছে চাচাজি?" তাইন আমারে লাউ উগু আতো দিরা। দিয়া কইরা, "ধরো গো, অগুতা তুমি লইয়া যাও।" চাচা, ইগু আমি কিতা করতাম? বুঝি লাইছি, যা বুঝা। হুনো, একটা কথা কই, কদু অগু লইয়া কি লাউ অগু লইয়া যাইরা মতিমিয়া বাজারো বেচতা করি। আমি ভাইয়া আটকাইছি, কইছি, "অগু তো আমারে দিলাও।" বেটারে কইছি, "দাম কত?" বেটা কইছে, "70 টেকা।" আমি কইছি, "50 টেকা দিমু নে।" বেটা কইছে কি, আইয়া উঠে, "না, না, আমি 80 টেকা দিমু।" অতা করি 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 বেটা 1000 টেকাত নিছে, নিয়া বাদে বেটা নিছে। তো আমি কিতা করতাম? আমি টেকাত নি, আমি তো কদু আনছি না, অখন মরউক্কা চিল্লাইয়া, আনা খাউক্কা। আমার টান গুজিরা তাইন টেকা 1000। কইরা আমি তানরে টেকা 1000 দিয়া বুলে কদু অগু আনিতাম। এখন তুমি কওছাইন, আমি তুমারে না জিকাইয়া কিতা কদু অগু আনতাম পারমু নি? আমি তানরে অখন কইছি করি, বাদে চাচি আম্মায় খুজরা তানর টান টেকা। এখন চাচায় কইরা যে আমার টান তো টেকা নাই, আমি কদু অগু কিনিলাইছি। আমারে কইরা নেওগি গো মাই তুমি, আমি কইছি চাচা আমি পারতাম নায়, তানর অনুমতি ছাড়া কদু ইগু নিতাম। এর লাগি তাইন গুসা করি বইয়া নানি ঘুরে আছড়াইয়া ভাঙ্গিছে। কদু ভাঙ্গউক্কা, না ফাটাউক্কা, নাইলে নিজে খাউক্কা, নাইলে মরউক্কা, বুঝছো? তা মুনাফিক, মুনাফিক, ই বেটা ইগু মুনাফিক। মুনাফিকর ফুয়ায় আমি চাইছি খাইছ করি নিতাম, কদুটা লইতাম। বেটা বাড়ি বাড়ি আইছে। ও মরউক, বেটা মরউক, চিল্লাউক। আচ্ছা রে গো, ও তুমি কিতা গালাগালি শুরু করলায়? তুমারে তো আমি কইলাম, তুমি চাচার লগে ইলা মাততায় না। তুমার নিজর চাচা তো, রক্ত কাটলে দুই ভাগ অয় না। ওই তুমি যে কুনু বিপদো পড়িয়া থাকো, দেখবা চাচা দৌড়াইয়া যাইবা তুমারে বাঁচানির লাগি। এ, আমারে বাঁচানির লাগি। ওই। বেটা আমার গলাত ছুরি লাগাই দে। ইতা মাতও তুমি মাততো না কইলাম। তুমি চাচাজির লগে ইলা ব্যবহার করতায় পারো না, তুমি অন্যায় কররায়। অইছে, আজি লাইট না, জ্বালা দে, মুতরিতা। আমি দুইটা। কিতা? কিতা অইছে? ভাত দিতাম। হ্যাঁ? মাগরিবর আজান পড়ছে, আমি এশার নামাজটা পড়ি, পরে তুমারে ভাত দিমু নে। আমি কইছি আমি উজুর অইতাম, তো মাত কেনে? তুমি তো হাইঞ্জাবালা খাইয়া ফুতিরো, বাদে 1টার সময় ঘুম থাকি উঠি আমারে আর ঘুমাইতে দেও না। আমি ভাত খাইতাম না, উজুর অইয়া যা। আচ্ছা, আচ্ছা, ঠিক আছে। না, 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 গুসা করা লাগতো না, গুসা করা লাগতো না। আমি তুমার লাগি ভাত লইয়া। যা, যা, তুমি ফ্রেশ অইয়া আও। হয়, হয়। এ মাতে মাত দুশমনও মাত। আমার ঘরো ভাত। হ্যাঁ? আমার ঘরো খাইয়া বেটার গাল কেনে খাইছে গো? ইয়া গানো কইছইন না নি? আমার বাড়িত করে বিলাই, আমার ঘরো খাও, আমার ঘরো উকি মারি, হবারি কেনে যাও, বিলাই মিয়াও মিয়াও করে, বুঝছো? আমার ঘরো গাল আর বেটার গান গান। মোনাফিকর জাত ইতা, মোনাফিক, সীমারে জিত। বুঝছো? ও মন্তাজ আলী, ই দেশে রাজত্ব করবা। এ বাবা মন্তাজ ভাই, বালা নি? তুমারেও আমি তুকাইরাম চেয়ারম্যান সাব। তুমারে কিতা চেয়ারম্যান বানাইয়া বিপদো পড়লাম নি? কেনে বা, কিতা অইছে? কেনে কিতা অইছে মারাই যাইনি। অত ফোন দেই, অত ফোন দেই তুমারে, খালি কয় wrong number, wrong number. Wrong number তে তো আমার গেছে আরোই না। কেনে? আরো কারে দিলাইছো? না, না, তুমি কাটিয়া দিরায়, কাটিয়া দিরায়। কাইট্টা দিলাম না বা, কত ফোন আয়, কাইট্টা মানে আমি তো একটা একটা করি ধরি। না, না, রং নাম্বার কেনে অইতো? বারবার তুমারে আমি ফোন দেই। খালি বেটিয়ে গিয়া কয় বিক্রমপুর, তে দিনাজপুর, তে ঢাকা, তে কুমিল্লা। ইতা করো কিতার লাগি? চেয়ারম্যান বানাইছি, সেব বেসেব মানষর ফোন ধরতায়। বেটিন্দি ধরাইয়া উঠিয়া কয়, ইনো নাই, হনো নাই, হনো নাই, হনো নাই। এতার লাগি পাস করাইছি নি তুমারে? ও বা, বুঝার চেষ্টা করো। আমার গেছে তুমি ফোন দিরায় না, ফোন তো আমার আতই। তুমি আরো রং নাম্বারে কুনানো মাররায়, যায়গি দিনাজপুর, বিক্রমপুর, ওখানো, ওখানো। কেনে রং নাম্বার অইতো? লাস্টর নাম্বার 55 না নি তুমার? আরে লাস্টে 55 ঠিক আছে, 55-র আগে যে আরো কিছু নাম্বার, ইগুন যদি ভুল অয়, তে আমার গেছে আইবো নি? তে তো রং নাম্বার অই যাইবো গি। ও মাঝে আরো তুলা লাগে। ওই, ওই। ও, ওটা না, ওটা হচ্ছে, মোবাইল। এর লাগি ওই। এই, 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 ও বা, তরকারি আলা। ও ভাই, আও। ই কাকা ডাকাত, ইগু ডাকাত। এ, আমি ডাকাতি কিতা করছি? এ, ডাকাত। কিতা করছি ডাকাতি? ডাকাত। বাউ, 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 তে আমি ডাকছি আমার কামে। এ, ডাকাত। কউক্কা, কউক্কা চেয়ারম্যান সাব। কই যাইতা আছলা? আমি বাজারো যাইতাম। আহা, আমি ডাকলাম আমার দরকারে। তুমি তারে ডাকাইত বাজাত কইরায় কেনে? চেয়ারম্যান সাব, বড় শরীর দেখিয়া তার মুখে আক্কিল অইছে না। এ ডাকাইত না তে কিতা? হেদিন আমার আর আমার বাতিজারে লিলামো তুলিলিছে। হ্যাঁ। আমার দুশমন অইলো গি আমার বাতিজা। হে কদি এরা লইয়া যার বেল কাটা, বেল খাইয়া লইয়া যার নানি। আর এগু সাইড থাকি একবার 1000 তুলিয়া বাদে আমার পিঠিত গোসাইছে। ইটা তার দোষ অইলো কিলা? তুমার আর তুমার বাতিজার। খানাকা মারতো না, নিয়ানজির মাত আপনারা আছি না? খাওয়া মারতো না। না, না, গাইলাইন না যে, বিচার করউক্কা। চেয়ারম্যান সাব, তারা চাচা বাতিজাও বেজালি। তারা বাড়িত যেউ যায়, বেজাল লাগাই দে। কেউ গেলেউ তারা নিলামো তুলিলা জিনিস। তোর ইতা কওয়া লাগতো নায় বে, ইতা আমার জানা আছে। তারা যে কুনু মানুষ গেলে যে নিলামো তুলিলায়। ওবা, হ্যাঁ? মুখ কালা করিলে দেখি। না, মাতো, মাতো, আতা ইন্নেনো রাখতো তো তুমারে দিলাইলাম, তুমি তুমার মাতো, মাতো। মাততাম আর কিতা বা? তুমরা দুইজন আপন চাচা ভাতিজা, তুমরাও তো হিংসা হিংসি কেনে? ইতা বাদ দেও, বাদ দিয়া সুন্দর করি চলো চাচা ভাতিজা। চেয়ারম্যান, একলা আমারে এক দুরা দুষিরায়, আমার তো নাক ধরাইয়া তুমি মাতরায়, হে আগেই আমার লগে লাগে, আমার ভাতিজা অইয়াও আমারে দেখতো পারে না দয়ে চউখে, ও তারে লইয়া একদিন বও, হে ইতা কেনে করে অখান জিকাও তার। জি অয় চেয়ারম্যান সাব, এরা লইয়া একবার বউক্কা, এরার লাগি গাঁওত টিকা যার না। ওই, ওই, ওবা, ওই বিষয় লইয়া বইমু। কুনদিন পাওয়া যায়, কও চাই তুমার বাড়িত? দিনো গেলে আমারে পাইতা না, দিনো আমি আউরো থাকি। হাঞ্জা বাদে যে কুনুদিন আমারেও পাইবায়, হেও ডাকাত ঘরো থাকে। আচ্ছা, ঠিক আছে, আমি তুমারে ফোন কইরা যাইমুনে। আচ্ছা, রং নাম্বার নি? রং নাম্বার তো তুমি করলে, হ্যাঁ, আমি করলে রং নাম্বার অইতো নায়, তুমার নাম্বার ঠিকই আছে আমার কাছে। চেয়ারম্যান অকল মোবাইলো চিনি, তুমি তাইন ফোন দিলে সিধা রাস্তায় দৌড়ি। হয়। আর আমরা মুরব্বি বেটাইন্তে ফোন দিলে আতারে আতারে কয়, চিটাগাঙ্গি কয়, কে বেলিছে, কে বেলিছে? ওই যে ঠুকাও, গুল ঠুকাইলাও আঙ্গুল দি। আচ্ছা, ঠিক আছে চেয়ারম্যান সাব। আচ্ছা, তে যাই আমি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এই, কই যাইছি? তুমার লগে তুমি মাতিও না রে বা। কেনে, ও ভাই, কবি আছে নি? না, কবি দিকে দাও, তুমি খালি কবি আছে নি, ও ভাই? খালি কাবজা করো তুমি রে বা, খালি কাবজা করো। তুমি কাবজা করো। তুমি এক মুনাফিক। ও ভাই, ও ভাই। মুনাফিক করলাম, তুমি সব দাও, বন্ধু রে, তুমি উষ্টাইয়া মারো রে। সোনা বন্ধু রে, তুমি উষ্টাইয়া মারো রে। তুমারে তো আমি ইলাখান বাদ ভাবছিলাম না রে বা। আমি কিতা করলাম বা? তুমি আমারে, তুমার ফুয়ার লাখান বেটা, আমারে তুমি ইলাখান ঠগাইলা কিলা? হ্যাঁ বেটা, আমি তোরে কিতা ঠগাইলাম? হ্যাঁ, ঠগাইছো না নি? হেদিন যে টমেটো দিলায় আমারে, কইলা কত ভালা টমেটো, কত সুন্দরে খাইমু। বিশ্বাস করবা নি রে বাবা, টমেটো একবারে কাঁচা আর একবারে ফাইনসা, হিজে অনা টমেটো। ওরে বাপ রে বাপ, আমি কিতা টমেটো ভিতরে হামাই গেছি নি? তো টমেটো ভিতরে হামাইছো না, তো কইলা কেনে এত ভালা টমেটো, এত মজার টমেটো কইলা কেনে? আমি যদি তুমারে মজার টমেটো না কই, তে তুমি কিতা আমারে চিনিবায় নি? ওটা লাগিলে ঠগাঠগির ব্যবসা করতায় নি? বয়স তো কম অইছে না, অখনো সময় আছে, ওটা ছাড়ো। এই বেটা, কম মাত। আস্তা গাঁওর মানষে আমার গেছে তরকারি নেয়। একবার তাকে অইয়া কইলো না আমার তরকারি বাদ। আসল কথা অইছে জানো নি কিতা বেটা? তোর ঘরো যে রান্ধে, ওগুর আতো বাদ। ও দেখো, অখন বেটা গেছে গি আমার বউরে দুষাত। ও বা, তুমি জানো নি, আমার বউ আস্তা গাঁওর মাঝে রান্দার মাঝে সেরা। আমার আম্মায় আমার বউর রান্দা দেখিও আমার ঘরো আনছিলা। বাপ রে, এমন এখান ছাড়ছে। ও বেটা হুন, আমার যে টমেটো, ডেগো ছাড়ার লগে অটো ডেঙ্গো অইযিবা। বুঝছত নি কিতা কইছি? অইছে রে বাবা, আর ডায়লগ না। ও আমি তওবা করলাম, আর জীবনে তুমার গেছ থাকি কুনু আনাজপাতি কিচ্ছু কিনতাম না। তুমি একজনে আমার গেছে না নিলে বড় টেকা দামি। আস্তা গ্রামর মানুষ আমার টমেটো নেওয়া লাগি, তরকারি নেওয়া লাগি পাগল, বুঝছো নি? ওই যে, বুঝছি, বুঝছি। ও একটু আগে 20 কেজি আমি উড়ি বেশি আইছি। আচ্ছা, বুঝছি। আচ্ছা, খাড়াও স্যার। তুমি যে এদিনকু টমেটো নিছলায়, বাকি না নগদ দিছলায়? কেনে কইতাম? বাকি না নগদ? টেকা দিছলায় নি? না, দিছি না বাকি। তে আমার টেকা দেও। কিওর টেকা দিতাম? আমার টমেটো মজা অইছে নি? হ্যাঁ? টমেটো মজা এক ফুটা অইছে না, কুনু টেকা নাই। ও, হুনো, টমেটো কুনু টেকা টুকা দিতাম না। আমার টেকা দিয়া যাও না, আমার টেকা দেও। ও, হুনো বা। ও, হুনছো নি? হায় রে, এর লাগি তুমরা টেঙ্গা অইতো কিলা? মানষর পয়সা তো নাইলে তুমরা টেঙ্গা অয় না। তো না। দেখো কিতা নাক ফুলার কিবা, হুন্না নানি কিলা গুন্ডের ঘরর মাঝে। ও ওতা করে, তার বাপও আছিল না, বুঝছইন নি? হরাইয়ার হরাইয়া অখন। ও, আমরা যে আইলাম, ডাকিতে হুনইন না। 2 টেকার দাম পাইতায় না। আপনে তো আমার কথা বিশ্বাস কররা না। আচ্ছা বা, হুনো রে গো, চেয়ারম্যান সাব হুনউক্কা। ও তানর একটা মানে সমস্যা আছে, বুঝছইন নি? চাচা আর ভাতিজা, অত জিদাজিদি করিয়া পারা যায় নি, কউক্কা চাই। ফুয়া একটা ভুল করিলিছে বালা, অখন তুমি চাচা হিসাবে একটু মানিয়া নিতায় না। ও, আমার বউরে জিগাও, আমার কোনো দোষ। কয়েকবার আইছে, তার হউর বাড়ি থাকি মানুষ, আমরারে চাইছইন মিলাইয়া দিবার লাগি, তাইন কিছু একটু অমত করে। বাবা। দূর যা। আরো খান ও মন্তাজ ভাই, তোমার আপন ভাতিজা না? ওই, ওই। আপন ভাতিজার লগে অত জিদাজিদি কইরা কিতা করতায়? এ জানু বুঝে না বাচ্চা। তুমি তো আচ্ছা বা। ও চেয়ারম্যান, আমি তো বুঝি তো। একদিন বাঁশ কাটা লইয়া লাগাইছে। যেমনে মনে চায় আমারে গাইল দিলা। চাচারে একটু শান্তিতে বকতে নানি। ইয়া মালিক, তার বাপ গেছিল না। ও আইতে নাই, আইলে নি। আব্বা, একজনে যখন তোমারে গাইল্লাই লাইছে, তুমি গাইল্লানির দরকারটা কিতা, কও চাই? ওটা, জি। তুই কিতা করস? আমি চাচা বাজারো মোবাইল সার্ভিসিংর দোকানো কাজ করি। আচ্ছা। আমার এগুতারে বাড়িত আনি না। বাড়িত আনি না, চেয়ারম্যান সাব। কোন সময় আমি লাঠি ধরি মারিয়া লাগিবা, মারিবা রে। আইতে নি? চেয়ারম্যান আইছো না, লা। বাবা, হুনো, তুমি আনো না তোমার ফুয়ারে বাড়িত। চাচা যে কথা, বাপও একই কথা। তুমিও তার লগে লাগি থাকো, তার লগে হেও তোমার লগে লাগে। তুই আমি যাই, দেখো চেয়ারম্যান। না, না, তাইন তো বালা কথাই কইরা। শেষ কথা তা, শেষ করা, তান দিন শেষ করো। তাইন তো বালা কথাই কইরা, খারাপ কইরা না। এ, আয় না কেনে? চেয়ারম্যান সাব, আইতেন না। ও মাতি মাতি আপনারে লইয়া তিন কাপ চা খাইলাম, তার খোঁজ খবর আছে নি? আরে, ওই, ওই, হুনে রুকি বানু। ইয়াল্লা, আস্তে মাতো না, হুনলে তো দাল অইয়া আইবো। ও, আরো খান। তোমারও মাথা গরম, তারও মাথা গরম। উবা না। দেখছা রে বাবা। এরে চেয়ারম্যান সাব, আরো খান মনে অইছে, কুনটা মাতি আনলো না, দাদু লইয়া গিয়ে। এদিন না হচ্ছে দাদু লইয়া আমারে কাটি নিত। আব্বা, তুমিও কিতা মাতো? হেদিন আমি ভাইসাবরে জিগাইলাম, তুমি আব্বারে কিতা দাদি কুদাইয়া আইছো নি? তাইন কইলা, না রে ভাই, আমি গাছ কাটাত যাইরাম, তোর বাপে মনে করছইন দা কুদাইছে, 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 চেয়ারম্যান সাব, ওলা দেখাইছে। ও বা মন্তাজ ভাই। হ্যাঁ? দার কথা ইতা মাতছো না, ইতা দামা চাপা দিও না, ইতা আমিও জানি। হে আমারে গিয়া কইছে, হে যাইতো আছিল গাছ কাটা, আর তুমি কও আইছে তোমারে কাটি লিতো। না রে, ওলা দেখাইছে নি, ওলা দেখাইছে। আমি এখান কইছি, হে ওলা আমারে দা দেখাইছে। এবার তো তার গাছ কাটাত যার কি, কি করে ধান কাটাত যার, আমি কিতা কইতাম? তো ডাক দেও বুঝি লিবা নে কইতা। ও তো বেদিন, আর এক জিনিস কইতাম আমি। হেদিন ও জি ভরি আমার বদনাটা তো ইয়া গেছে উঠানো না। উঠানো তো হইছে, তে কিতা হইছে? ইয়া আল্লাহ, চেয়ারম্যান সাব, খালি বদনাটা তো ইয়া ঘরো গেছি। বাদে বার অইছি পেশাব করতাম, অখন দেখি লাত মারি আমার বদনাটা সাফা করিয়া তো রাখছে। এবলা তুই, আর? মুখখান বন্ধ করো। আর কুনু মাত মাতিও না তুমি। না, না, চেয়ারম্যান, চেয়ারম্যানে বুঝো। আচ্ছা, বেটা, আচ্ছা, বুঝরা। ডাক দে, ডাক দে। ভাইসাব। ও ভাইসাব। সাইয়্যিদিনা একটু তো বারো যাও। ওয়া মাওলানা। কই বা ভাইসাব? এই, তুমি হুনরায় না? কিতা হুনতাম? অত সময় ধরি যে ডাকরা, চেয়ারম্যান চাচায় ডাকরা, চাচায় যে ডাকরা, গুরু ভাইসাবে ডাকরা, তুমি হুনরায় না? তুই যা গিয়া বিচার করিলা। তুই যা গিয়া বিচার কিতা অইব? না কিতা বিচার মানতাম? বিচার কিওর? চাচায় যে তুমারে ডাকরা, তুমি এটা হুনলে কিতা অইছে? আমি হুনতাম না, তুই যা গি। কিতা মনে করছো তুমি? তুই যা গি। আও। আমি যাইতাম না। আও, তুই বা। দূর হ। কিতা লাগাইছো? আমি নু কইলাম, তুই তো তোমার আল্লাহর বেজায়, তুমি না ও ভাইসাব। ও দেখো। এই, কিতা অইছে রে? ও ভাই, আও না কেনে বারে? এই, আমি যাইতাম না। এ, চেয়ারম্যান আইছে। পারতাম না, আমি যাইতাম। ইয়ার কি মাররা বাড়ির মধ্যে? আচ্ছা রে বা, আও বারো ইয়া, পারতা। তুই যা গি। আচ্ছা, ইটা কইও না। মারি, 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 মারি। মারি, মারি, মারি। আমার কথা কোনো লাগে না। ওরা কর ঘুরি। ও বা কই যাই যায়? মাতিস না। ইটা দেখো নিতে পারে। আবে। দাঁড়ো। দেখরা নি, চেয়ারম্যান সাব কিলা চুপ চলে। ও তা আমি রে ভাই, ভাই। আচ্ছা, আচ্ছা, তোরা হাত ধরো। হাত ধরে রাখতে আইরা নি বা ভাইসাব। এই, এই, এই। ও, ও লাউকা। ও আরো জুরে। কোন বন্ধ কর। না, না। আচ্ছা, আচ্ছা। ওয়াল্লা। ওরা কর ঘুরি। আরে বেটা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বো, আমার ধারে বো রে। নাই, বইতাম না, হুক্কা। বো বেটা। না, বইলাম, ট্রেন ছাড়ি দিব, কায়দা ছাড়তো না। ট্রেন ছাড়ি দিব, কায়দা ছাড়তো না। চাইছ না? ও চেয়ারম্যান আইছে, দেখ কিতা কই যা। চেয়ারম্যান সাব, ইখানো আপনে ডাকিয়া আনছইন, তানরে কইবা টোটালি মাততা না আমার লগে। টোটালি মাতে, এখন যে মাততা না, এখন কইবা। আচ্ছা রে বাবা, তুমরা সুন্দর করি মাতো, অত রাগারাগি করিয়া মাতিও না। আমি কুনু মাতো না চেয়ারম্যান সাব, বুঝছো? ইটা হে মাতে। হেদিনে লারানি আমার উপরে জাল তার ভেটির উপরে মিতার। ওলা মাইর মারছে নানি। বাদে আমার বউয়ে লেম্বুর রস খাবাইয়া গিয়ে দিতা। আমি, আচ্ছা, আচ্ছা, আমি কিন্তু মাততাম না। আজ মরমু কি কাল মরমু, আমার মাঝে তো হিংসা না চেয়ারম্যান সাব। আল্লাহ। ও, রুকো, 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 রুকো। ফিরাকি মাতো নুকা। তাইন নু টুপ্পুটি আসমান থাকি পড়ছইন, তাইন কুনু কিচ্ছু শুনইন না। আমি আমার বউরে মারি না, কাটি না বাটি, ইখান আপনারা হুনানির দরকার আছে? আচ্ছা রে বা, একটু বন্ধ কর। এটা মুরব্বি মানুষ কইলা কাদে, পাইমু না ইতা। কে মুরব্বি? আস্তা শয়তান বেটা, আস্তা শয়তান। ইয়াল্লা রে, ইয়াল্লা, মানে নাই শয়তান কইতে পারে না, মানুষরে শয়তান কইতে পারে না, দেখরা নি জানো, ও লাগাইলা, ও আচ্ছা, তোমারও কিছু দোষ আছে, তুমি খালি আঙ্গুল মারো। ইয়া, আমি আঙ্গুল কই মারলাম? কই আঙ্গুল মারলাম? আমার সামনে তো মাররায়, আমার সামনে তো খুজাইয়া কইরায়, ইটা ঠিক নায়। না, কিতা ঠিক নায়? ইটা হুনতা, ইটা কিছু জিনিস ঘরর হুনতা, নাইলে ঠিক অইতো না। না, না, ঘরর জিনিস বারে কইতা কেনে? তার বউরে মারের, ইটা তুমি ইটা রাষ্ট্র করতা কেনে? শেষ করি দিল। আবার দেখুন, খান দেখুন, লাগাই দিব, দেখবেন, আপনার বিচার মানতে না। দিল। আর ইটার লাগি তো বইছি। দেখি তো। চেয়ারম্যান চাচা, আব্বার ভাইসাবর জ্বালায় আমিও বাড়ি ঘরো থাকতাম পারি না। আমি তো রক্তে মাংস গড়া মানুষ। তারা অউ দেখবায় ভাতিজায় এখান কইরা, চাচায় এখান কইরা। কিতা থাকি কিতা হুনমু আর কিতা থাকি কিতা করমু, এর লাগি আমি বাড়ি ঘরো থাকি না চাচা। ও মাত্তা না রে পুত, ইতা সবর করিলতায়। হে যেলা মুখ ভরি কর নানি, ওলা কুচ ভরি তৈ জানি, দেখরা নি চেয়ারম্যান সাব। আমার ফুয়া কুন্তাও বাড়িত আয় না, ও তার যন্ত্রণায়, আমি কুন্তাও মাতি না। আল্লার গজব পড়বো। আমি এক জোড়াও, হেদিন মারাত আইছি, আমি মারছিও না, আমার বউরে জিকা করো। ও মাত্তা না, খালি সবর। আল্লার গেছে তো, আল্লার গেছে কও আর সবর করো, আল্লায় বিচার করবা। হুনলায়নি গো সোনা মাই, রাইত আলে খেতা নাই, খেতা নিল কে, বসঞ্চার বিলাইয়ে, বিলাইয়ে নে কিতা করছে, কুচ্ছুতি মুতিচ্ছে। শয়তান অখন ধৈর্য ধরে। ওটা বদ্ধ কর রে বা। তুই আর অনে মাতিস না। ও বা। কও চাইন, তুমরা যে দুই ভাই আছলায়, তার বাপের লগে তুমি কদিন মাইর করছো? না, না, কুনুদিনও মাইর করছি না। তার বাপে একদিন আমারে নানি ফাতারি লিছে না বা বড়ুয়া বাসর চিংলা লইয়া। আমি মারছি না, তার লাখান এক রুকা আটলা রাখবা। এ রে, খবরদার কইয়া দিলে, ওরা বানাই আচ্ছা রে বা, আচ্ছা রে বা, বন্ধ কর। লাগাইলা। ও বা, আমার এখান কথা হুনবায়নি তুমরা দুইজনে? কও, কও, আমি হকল সময় হুনা, এ তর্ক করে, ময় মুরব্বির মাঝখানো তর্ক করে, বিয়াদব, আল্লায় এর বিচার করবা। হুনো, তুমি বন্ধ করো মুখ। ও বা, হুনবে নি রে বাবা আমার কথা? মুখ হুক্কা। ওটা ভাতিজা। জি। একটা কথার উত্তর দে। জি, হুক্কা। পানিত ছেদ দিলে কই পড়ে? আটুত পড়ে। আটুত পড়ে। জি। মন্তাজ ভাই, রক্ত কাটলে দুই ভাগ অয়নি? জীবনে অইতো না। রক্ত কাটলে দুই ভাগ অয় না? না, আর পানিত ছেদ দিলে আটুত পড়ে। তে তুমরা দুইজন কিতা এক রক্ত নায়নি? জি। ইটা ঠিক আছে। চাচা আর ভাতিজা। হ্যাঁ, এ তসবি গেছে। আপন, রাখো বা, তসবি মানে বাদে। বেড়া লাগাইয়া যাওগি তসবি জপাত আর জিকির পড়াত। হুনো, তুমরা অইগেলাগি এক রক্ত, চাচা আর ভাতিজা, আপন ভাইর ফুয়া। তুমরা যুদি লাগালাগি করো, একে অইন্যরে দেখতে পারো না, হাফে নলের মতো চলো, তে অইবো নি? জীবনেও অইতো নায়। ও চেয়ারম্যান সাব, যেলা সমাধান করি দেও অলা দিয়া যাওগি। ও তারে কও মানবো নি? আমি মারলে ও তাই করালো ধরিয়া নিয়া আমারে গাড়তা, ইনো মারির কিতা? আমি একজনে মাতি উঠি না রে ভাই। আল্লাহ একজনে দেখরা, আমার বউ সাক্ষী, জীবনে ইতা করি না। অয়, অয়, ঠিকই কইছো। হুনো বা মনাই। জি। তাইন তুমার আপন চাচা নায়নি? জি, চাচা। তে চাচা যুদি অয় তুমার বাপ নায়, তুমার বাপের ভাই চাচা। জি। তে বাপের ভাই চাচা যুদি মুরব্বিও মানুষ, এর মাঝে একটু ভুল উল করিলাইন, ইটা না ধরলে কিতা অয় রে বাবা? তুমরা চাচা ভাতিজা রইছো দুনিয়াত, তুমরা মিল্লামিশা চললে সুন্দর বেটা। জি। আর তুমরার বাড়ির বিচার, তুমার বাপে বেটা এই দেশের বিচার করছইন। জি। অনে তুমার বাপের বাড়িত আর তুমার চাচার বাড়িত আর তুমার বাড়িত আইয়া বারা মাইনষে বিচার করতো নি? জি, জি, না, জীবনেও না, জীবনেও না। তে তুমরা সুন্দর করি চলতে পারতায় না? জি, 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 পারমু। হ্যাঁ? জি। তাইন যুদি মাতইন না পারলে কুনু কিছু উল্টা পাল্টা, তাইলে তো আমি সুন্দর অইয়া চলরাম। না, আমি তানরে কইয়া যাইমু, আর কইছো তো, তাইন অতটা মাততা না। জি। বুঝছো নি? তুমি সুন্দর অইয়া চলো, আর সুন্দর অইয়া যুদি চলো, তুমার মা বাপেও কবরো থাকিয়া খুশি অইবা। জি, বুঝছি। আত্মায় দেখবো। জি, বুঝছি। বুঝছো নি? বুলে, আমার ভাইর লগে আমার ফুয়াগু সুন্দর অইয়া চলে। জি। আর ভাইও আমার ফুয়ারে ভাতিজার মতো দেখের, ফুয়ার মতো দেখের। জি, জি। ইখান যুদি বুঝো, তুমার চাচারে তুমি খুশি করিলাও রে বাবা। ইনো তো আর খুশ আছি না, আর খুশ করতাম কিতা? ইনো তো খুশ আছি না, কউক্কা চাই। এ বেটা, জি। কইলাম না যাইতে তোর চাচার গেছে। জি। আমারে আর খুশ করিয়া না। না, আমি এমনে খুশি আছি। না রে বা। খুশি আছি না। আমার আল্লাহ মাফ করি দেও রে বা। না, মাফ করছি রে বা। ওই এখন রাগর মাথায় কিবা মাতিলাই, হয়তো কিবা বুঝলাম না অনেক জিনিস। আমরা রাগ করি মাতি, হকল যদি আমি গাইল্লাই। আমি বল করি গাইল্লাই, আমি মরলে তো তুমরাও করালো করিয়া নি আমারে গাড়তায় না নি। তুমরা আমার লগে লাগাও মাই, রিচা রিচি চৌদ্দটা। আচ্ছা মন্তাজ ভাই, খুশি অই যাও তুমার ভাতিজার উপরে, খুশি অইছো নি? না, আমি খুশি, মন থাকি সবটা ছাড়ি দিবায়, বুঝছো নি? মিল্লামিশা চলতায়, মিল্লামিশা যদি না চলো, মাইনষে দুর্নাম করবো তুমরা, বুঝছো নি? কইবো, "ওই দেখো, চাচা ভাতিজায় এখানো মিল্লা খাইতে পারে না, আর একই বাড়িত থাকো।" আর আপনারারে কইলাম, এক বাড়িত আপনারা মিল্লামিশা চলবা, লাগালাগি কইরা চলবা না, কারণ পানির ছেদ দিলে আটুত পড়ে।